Khulumkha, ang Saina Rupini. Norok jotono no lamsogo chini tabuksak jorani kokborok koktwmao. Puilano phaidi nailai phirano tini koktwma bokhorokrok. Tangsalo Buddha Jayanti salno rwgwi luajijak 2566 Buddha Purnima pandao norwi motom wngwi manjakha hasteni kwcham montri okra Biplab Kumar Deb. Benubon Buddha Vihara mondiro luajijak o pandao manjakha montri Manoj Kanti Debno khobwi kubun ojamarok. Abo hai swkangjak dot com tei internet ni jorabo swkal mwtai tei ochai montro ni tiyari o kwlwgwi uphla kaphla chalaijak Sabrum thanani Harbatoli ADC village ni bisingo khopjaknai Balipara amchaini lukurok. Bemar hamya manjagwi thwimani patimungo montro rwui bwtharo hwnwi Bipin Tripura ni nukhungni bororokno botok khlaimani logi logi kamini tikhlai rohorkha. Seleng khatiui samung khlaimani yagulo bo samung khlainai labour rokni sakao khairokma kwrwi khe dal bidal beremni satok pitok khlaimani koksil samung. Abo haino dal bidal koksil samung tisaui tangsal diboro Devraj Bricks Industries ni bagrani mungwi Belonia thanao FIR khlaikha batao samung khlainai labour rok. Hasteni montri okra Biplab Kumar Deb achukthai yakarmani uklogo tamo reason tong, abono srai srai sanani wngthung hasteni lukurokno. Tangsalo haste Congress tangnogo kaisa kokthum panda ringwi abo haino sanmung tisakha haste Congress ni ojama Ashish Saha. Dal bidal manwi khwnwirokni mulaja belai morokmani patimungno sejaui tangsalo CPIM Poschim Tripura Jila Committee ni saktarmung bai Rajakho Oglini laharo khlaijakha khadumani rally. Manjakha CPIM Poschim Tripura Jila Committee ni ojama Roton Das no khobwi kubun ojamarok. Buphani nokni lakh kaiba rang tubui rwphaidi hwnwi bwkrajwk buai tei bwsai bai botok khlaijakha bisingni chichuku omoni khoroksa hamjwk. Patimungni yagulo sago dukhu manjak khe IGM sakham nogo tlangwi thangkha bono kamini lukurok. Tabuk koktwma sukrubwi. Tangsalo Buddha Jayanti salno rwgwi luajijak 2566 Buddha Purnima pandao norwi motom wngwi manjakha hasteni kwcham montri okra Biplab Kumar Deb. Benubon Buddha Vihara mondiro luajijak o pandao manjakha montri Manoj Kanti Debno khobwi kubun ojamarok. 16 May salmari wngkha Gautama Buddhani achaimani sal. Abo hai salono Nepalni Lumbini amchaio achaimani Gautama Buddha. Bini yaktwino paithago songchajakmani Buddha dhormo. Tangsalo hayung gwnangwi o salno yachaklaikha Buddha dhormono maninai lukurok. Abo hai kheno a salo Benubon Buddha Vihara mondiro luajijakha 2566 Buddha Purnima panda. Narwai motom wngwi manjakha hasteni kwcham montri okra Biplab Kumar Deb. Abo hai kheno pandao manjakha montri Manoj Kanti Debno khobwi kubun ojamarok. Chief Minister achukthaini resign rwmani yagulo bo hasteni tongkosong lukurokni hamjakma tei khabulmani bini logio tongmani mangpili a salni pandao kasai phaimani nukjakha. Kwcham montri okra bai selfie naharnani bagwi nukjakha tongkosong lukurokni khatungmani. যেটা ভগবান গৌতম বুদ্ধের বাণী, শান্তি হি সমৃদ্ধি আনে। মূল মন্ত্র শান্তির কারণ হয়েছে শান্ত ত্রিপুরা, শান্তির বাতাবরণ। এইগুলো ত্রিপুরাকে নতুন দিশা নিয়ে যাচ্ছে। আমার ত্রিপুরাকে কেউ আটকাতে পারবে না। কেউ যদি ভাবে বিপ্লব দেব একটু বইছে, আমরা দাঁড়াবো, ও ত্রিপুরার কিভাবে ডেভেলপমেন্ট করব, আটকাবো, আন্দোলন করব, এই কুণ্ডলী বিপ্লব দেব তৈরি করেনি। বিপ্লব দেব কাজ করতে জানে, কাজ করার জন্য মানসিকতা চায়। যেভাবে একটি মা ঘরে বসে, রান্নাঘরে বসে কাজ করতে পারে, কাজ করার মানসিকতা কোনো ব্যক্তি যে কোনো থাকায়, যে কোনো জায়গায় থেকে কাজ করাতেও পারে, করতেও পারে। আমার ত্রিপুরাকে আমি সর্বশ্রেষ্ঠ ত্রিপুরা বানাবো, আমাকে কেউ আটকাতে পারবে না। 2018 থেকে শুরুয়াত হয়েছে, ত্রিপুরা বেশি দূর নয়, সেই জায়গা নিশ্চিত পৌঁছবো আমরা। আমি সবার সুখ সমৃদ্ধি কামনা করি আজকের দিনে। আমার সমস্ত ত্রিপুরাবাসী ভালো থাকুক, সুস্থ থাকুক, আপনাদের জীবনে মঙ্গলই মঙ্গল হোক, সবার ঘরে লক্ষ্মীর বসবাস হোক, আর গৌতম বুদ্ধের শান্তি পৌঁছে যাক, এটাই আমার প্রার্থনা থাকবে আজকের দিনে। Bureau Report, Chini Khorang. Abo hai swkangjak dot com tei internet ni jora bo swkal mwtai tei ochai montro ni tiyari o kwlwgwi uphla kaphla chalaijak Sabrum thana ni Harbatoli ADC village ni bisingo khopjaknai Balipara amchaini lukurok. Bemar hamya manjagwi thwimani patimungo montro rwui bwtharo hwnwi Bipin Tripura ni nukhungni bororokno botok khlaimani logi logi kamini tikhlai rohorkha thwi thangnai Sadon Tripura ni nukhungni bororok. Bemar hamya manjagwi sal kolokma thuyamo kwlaijak tongmani Sabrum Balipara amchaini Sadon Tripura mungwi khoroksa Tiprasa. Kwbangma doctor bai phunukmani yagulo hamya wngwi paithago nogo kiphilwi tubui phaikha bono nokni bororok. Aboni yagulo chengkha ochai uja phunuklainani samung. Kamini ochai Bipin Tripura no chakrwkha mwtai. Phiyaba ochai naimani salsa salnwini yagulo no belai sak hamyani bagwi thwikha Sadon Tripura. Tamoni bagwi hwnmani le tei hamrwi manliya hwnwi no doctor rokbo bono nogo kiphilwi rohormani koktwma. Phiyaba abono bujinani chaitokliya thwi thangnai Sadon Tripura ni nukhungni bororok. Ochai nono wrong treatment khlaio hwnwi kamini ochai Bipin Tripura tei bini nukhungni bororokno botok khlaikha Sadon Tripura ni nukhungni bororok tei kamini bororok. Borokni yago botok khlaijaknani yokliya Bipin Tripura ni bihik tei chikon chikon bwsajwk song. Botok khlaijakmani bai Bipin Tripura ni nukhungni bororok salnwi saltham romwi Sabrum hospital o kwlaijak tongmani koktwma. Aboni yagulo kamini tikhlai rohorkha borokno thwi thangnai Sadon Tripura ni nukhungni bororok. Patimungno tei buj thumjaknani bagwi Harbatoli ADC village ni ojamarokno bichar sakha Bipin Tripura ni nukhung. Aboni yagulo amchaini MLA Shankar Roy ni thani bo bichar naikha Bipin Tripura. Paithago kaisa thaio bichar maya wngwi borokno botok khlainai rokni mungwi court case khlaikha Bipin Tripura. Kamini rwkhlai rohormani logi logi tlangwi thangbaikha PMAY ni nok manwi nok kwtal tangwi tongmani it, rod tei dalbidal manwi khwnwi rok hwnwi khakamjakmani kok sakha Bipin Tripura tei bini logisong. Bipin Tripura. এই তো বাড়ি কো? হ্যাঁ? বাড়ি কো? ও, হারবাতলি, বলিপাড়া। থানাতে কেন আইছো? থানাতে আইছি যে পরবে একদিন আগে যারা মারধর করছে, করছে, হ্যাঁ, তোরা ওই গুনালি করে, এনে করে। আমি কইছি, "স্যার, আমি তো মানে হারা গেছি থানাতুন, আমি তো কিচ্ছু জানি না, লেখাপড়া তো জানি না, আর কিচ্ছু।" তো ওই শ্বশুরের সম্পত্তি লোভে হেতরা এরম করছে, গ্রাম করে মারপিট করে। তে আমিও অল্প পার্টি ঢুকছিল, ওই আমি কি শুনলাম, আমি তো পরিষ্কার করে, আমি তো বিজেপি ঢুকছে, তো মুঠাগো না এরম লাগাইছে আর ঘর পর আরো লুটপাট করি, ছাগল আছে দুইটা, ইয়েও লেগেছে, আবার হাঁস আছে চারিটা, ইয়েও লেগেছে। আর আপনার ছেলে মেয়ে কজন? ছেলে মেয়ে আছে, আগে সংসার আছে তিনজন, আর এখন সংসার আছে দুইজন। কারা করছে এরকম? তো এই গ্রামে গুণ। চিনে নি? হ্যাঁ, চিনে। কারা তারা? নাম? আষ্ট জন, মানে কোর্টেও দিছে, কেস কিচ্ছু হয় না। থানার যে সামনে মারছে আর এরা। ছোলা মাইয়েরা। এখন স্কুল টিস্কুল যাইতে পারে না, একদম মাধ্যমিক পরীক্ষা দিতে পারে না, 18 তারিখ। ইয়ে মিস আরা। কি কারণে মিস হয়েছে? গন্ডগোল হইলে বাড়ির পর উঠতে পারে না, একদম এখনো উঠতে পারে না আমি। তো এখন কই থাকতেছো? এখন মাইনষের বাড়ি বাড়ি, মাইয়া গুনে ব্যাগে দুই তিন জায়গা থাকে, সব স্কুল হইতে বন্ধ। মাইয়া মনুগর স্কুলে একজন, আর ওই বত্তলি স্কুলে একজন, আর শামসিং একজন। শামসিং গুনে মাধ্যমিক পরীক্ষা দিতে পারে না, এই সাবরুম আইতন লাগে। তো এখন থানাতে কেন আইছেন? তো থানাতে আবার বিচার চাইছিল, কি কোনো যে কোর্টে দিছে, মনে কর দিছে, 7 তারিখ দিছে। কোর্ট কেস করছিলেন? হ্যাঁ, কোর্ট কেস করছি, কোনো কিচ্ছু করে না এখন। তো আপনার নামে কেস দিছে? হ্যাঁ, হ্যাঁ, আমি দিছি তার নামে। আগে দিছে পঞ্চায়ে, পঞ্চায়ে প্রায় রাখছে, দুই দেড় দিছে, হেতে পঞ্চায়ে যাই বেলা হেতে যায় না, একজনও যায় না। কোনো। তো পঞ্চায়ে ছাড়ি দিছে, তুই পুরো যাবো আর হাইতে না। তারা তো বক্তব্য হলো যে আপনি নাকি ওঝা বৈদ্যের এই সমস্ত কাজ করেন। আমি জীবনে কিছু লেখাপড়াও তো আমি সইতে অল্প বেশি জানে না। নিজের নামগা লেখতে মানে পুরুষ তো ভাবে হারে না, কিচ্ছু জানে না আর। তো ওরা কেন আপনার বিরুদ্ধে মানে এরকম? তারা মেইন করছে আর শ্বশুরের সম্পত্তি লোক করছে, হেতে শ্বশুর মরি গেছে গো, আর শালা মরি গেছে গো, আর শাশুড়ি থাকে আর লগে। তো হেতে লোভে করছে আর কইছে হেতে এনতুন তুমি দিতে নাহলে উপায় নাই। এই কারণে করছে, কিন্তু আরা কিচ্ছু জানে না, আরা কি কই আরা। বাবা মরে গেছে, তো বাইদুনগো মরে গেছে, এবারে জামাই অসুস্থ পড়ছে, তো জামাই অসুস্থ চাইতে চাইতে আমরা সম্পত্তি শেষ, মানে আমরা জামাই সম্পত্তি দুইখানে বন্ধক দিছে, আর জমিন বন্ধক দিছে, 1 লাখ এর খরচা করে আমি চাইছি ডাক্তারে বৈদ্য সব। তো এই যখন ডাক্তারে চাইছে ভালো হয়েছে আমরা জামাই, গ্রামের মানুষ কি কয়, হেতের কিলেই, হেতের জামাইরে অসুস্থ ওইগুন মানুষ ভালো করছে, অসুস্থ মানুষরে হেতে ঠিক করছে, জমিন জামান বন্ধক দিয়ে রে, আমি এবারে হেতেরে ইয়েন্তুন দুমরে হেলে দিই, হেতের শ্বশুর সম্পত্তি হেতের লই দিই। তো এই মা কয় যে, আমরা তো পুরুষ পোলা দুনুগা মরে গেছে, আমি তো জামাই লগে থাকবো, আর কার লগে থাকবো? তো এই সেই সময় যখন মা কইছে, হেতের কি কয় যে, গ্রামের মানুষ তুই কিলে জামাইরে সম্পত্তি দিব, এই সম্পত্তি লাই এরকম করছে। তাই মাইয়া, তিনগো মাইয়া স্কুলে যাইতে হারে না, বই, স্কুলে স্যার সব কাটি হেলাই দিছে। তো আমরারও তো সেদিনে থানা আনছিলাম, থানা না আনলে তো হেতের কাটি হেলাইছে। কয় যে তোর শ্বশুরে, তুই ভাই দুনুগারে তুই মার হেলাইছে ক। ক, রাজি ক, গলাতে দা আর গথা বানাই, গথা বানাই গলাতে দা দিয়ে রে। কয় যে তুই মার হেলাইছে ক, তোর বাবারে আর তোর ভাই দুনুগারে। আমি কই যে কিলে কইব? আমি কি বুঝতে জানি না। না, তুই স্বীকার হইতে লাগবো। আমরা যত মানুষের মারিলে গো, মানুষের মারিলে তুই স্বীকার হইতে লাগবো। আমি কই যে না, স্বীকার হইতে না, কিলে? নইলে এখন তুই ছাড়তে না, গলাতে দা, গথা বানাইয়ে। তে যখন হেতার এরকম করছে, কই যে ভালো হয়েছে ঘর, সব ঘর, তোর রান্নাঘর, থাকবার ঘর হেলাই দিছে, সব কাটি। তো এবারে থানা আনছে আমারে, হসপিটালে ভর্তি দিছে, সাবরুম হসপিটালে। যখন সাবরুম হসপিটালে ভর্তি দিছে, তো ওই মাইয়া দুনুগা পলাই গিয়া বোনের বাড়ি থাকছে। বোনের বাড়ি যাই নতুন বছরে একেবারে লাদি লইয়েরে, দা লইয়েরে মারি, কাপড় চোপড় কাটি সব হিলাই দিছে। অন মাইয়া দুনুগা চা কাপড় গিয়া আসেনে বালা, আর বোনেরে মারছে, বোনের মাইয়ারে মারছে, মারি সব শেষ। একজন বাড়ি মানুষ একজন যাইরে মারতে হারবো না। আমরা ক্ষুদ্র বিশ্বাস করি চা, একজন মাইয়ারে একজন মারতে হারবো না। না, গ্রামে মানুষ ইয়া, হেতে ন ডাক দিলে আমরা সম্পত্তি লুবে আমরা বাবা আত্মীয় স্বজন সব গ্রামের মানুষরে ডাক দিছে, কয় যে তুমি চলে আইও, হেতের সম্পত্তি ইয়া, হেতের ওখানে ইয়ে না দায় যাইলে আমরা সম্পত্তি ইয়ে সব ভাগ করে লইব। বড় লিগ আছে, এই লিগ লাই, এই সম্পত্তি লাই এরকম করি এরা আমরা নি। আমরা কাছে কি দোষ আছে? আমরা চা, আমরা কাছে দোষ হইলে আমরা ক, আমরা কাছে কি অপরাধ? আমরা এখন সরকারি ঘরে গিয়ে পাইছি, এইগুন ছাদ ডালাই দিব। ড্রর আনছে চৈত্র মাসে। লোন লইছি আমি মনুগার ব্যাংকের তুন 1 লাখ। লোন লইয়ারে আমি লোনের কিস্তি এখন চালাইতে হারি না। বন্ধনে লইছে 1.5 লাখ। এগুন লইয়ারে আমি ছাদ ডালাই দিয়ে নিজের পোলা লাই। ভবিষ্যতে যেমন আমার পোলা ঘর বানাইতে ন পারলে আমরা তো ঘর বানিয়ে রাখি দিছে। ভবিষ্যৎ লাই আমি পোলা মাইয়ারে এরকম করছি। হেতার কি কয়, তোমরা মাইয়া দুগা তিনগা পোলা আছে, তোমরা লেখাপড়া দিয়ে পাস হয়, তোমরা বাড়িতে জামাই আইলে কোন মশারে জামাই আই বলে, আমরা বাড়িতে হইলে হেতার বাড়িতে আইলে বলে পাগল মতন জামাই আই। হেতার আমরা মাইয়ারে লেখাপড়া শিখে দিলে হেতার ঘিন্না করে। কি দরকার? হেতার পুঁজি থাকলে আমরা পড়াই দো না, আমরা পুঁজি থাকে আমি পড়াই দিব, আমি দরকার। Court ni notice manwi tangsalo thwi thangnai Sadhan Tripura ni nukhungni bororokno thanao ringkha Sabroom thanani police. Police bai ringjagwi tangsal diporo thanao sokphaikha Sadhan Tripura ni nukhungni bororok. Thwi thangnai Sadhan Tripura ni nukhungni bororokni koksil samung. Montro bai hamrwi rwnani kok rwui se nokni kharwi thango Bipin Tripura mungwi o ochai. Montro hamya rwmani bagwino thwinani nangkha Sadhan Tripura hwnwi. ওই সাধনিয়ারে বান মারি মরে গেছে। মানে তন্ত্র মন্ত্র মারি? তন্ত্র মন্ত্র মারি। আমরা এখন মানে এত বৈদ্য হসপিটালে কত লইয়ে গেছে, মানে জিবি হসপিটালে লই গেছে, তবু বালা হয় না। মানে মরবার সময় পেট ইয়ে কাড়ি চাইছে যে মাংস এগুলো খাইছে। মানে বিপিন ত্রিপুরা কইছে যে ঠিক আছে, আমি বান মারছে, আমি যখন হেতে তো মরে গেছে, হেতে স্বামী, হেতে বউ পোলারে আমি 2 বছর চালামু, এ কথা কইছে। আবার কে কইছে? ওই বিপিন ত্রিপুরা। বিপিন ত্রিপুরা কইছে 2 বছর চালামু। তো আমরা কইছি যে ঠিক আছে, হেতেরে তো 2 বছর চালামু, ওই পাগল ইয়েরে কোনে বালা করে দিব। ঠিক আছে, আমি পাগল করে দিছে, আমি বালা করে দিমু, 7 দিন পরে আমি বালা করে দিব, এমনি কইছে। ঠিক আছে, এমনি ওই এদিকে থানা স্যার গেছে যে, তারা তো কয়, ঠিক আছে, হেতে বালা করে দিব, কইছে নিজে স্বীকার করছে, হেতেরে ছাড়ি দাও। আমরা তো বিয়াগুন ঘরে আইরে ঘুমাইছে, হেতে রাত্রে 2টা 2:30টার মতন হয়, আমরা কি ঘুমাইবার থাকি না? হেতে তো কোনাতুন পালাই গেছে, ওগো সকালে যাই চাই যে বাড়িতে কেউ নাই। এখন তোমরা কই আইছে? এখন আমরা আইছি অল্প স্যারে, মানে স্যার কালকে গেছে, আমরারে কয়ে যে তোমরারে কেস দিছে, আমরা কই যে কনে ওই বিপিন ত্রিপুরা কোর্টে যায় কেস করছে বলে। অল্প মানে সাবরুমতে আয়ারে দেখা কর, এমনি কইছে, আমরা আইছি। এখন সাবরুম থানায় আইছে? হ্যাঁ, স্যার। তোমরা হের বিরুদ্ধে অভিযোগ জানাইছিলা নি আগে? না স্যার, আমরা তো গরিব মানুষ, আমরা তো লেখাপড়া জানি না, কোনাতুন যাইলে কোনাতুন কি করে আর ইয়ে তো আমরা জানি না, আমরা তো কিছু জানি না। হেতে তো বেগুন জানে, হেতে কি কি করেছে আমরা কইতে হারে না। এখন তোমরা এলাকা থেকে কতজন লোক আইছো? আমরা এলাকাতে আইছে মানে, আইছে 10-20 জন মতন আইছে। কি লেগে আইছে সাবরুম থানাতে? আমরা ওই হেতের বাবারে, হেতের ওই বান্দিয়েরে মারাইছে, আবার পোলারে এই কেস দিছে। কে? বিপিন। বাড়ি কোন জায়গাতে? বাড়ি বলপাড়া। আপনার বাড়ি? বলপাড়া। এখন কি লেগে সাবরুম থানাতে আইছে? ওই পোলারে কেস দিছে, ওই থানা যাইয়ারে কইছে আইজা আইবার লাই, এর লাই আইছি। কার পোলা? আমরা। তোমার পোলার নাম কি? রাজকুমার। তোমার পোলার কি হয়েছে? কেস দিছে। তোমার পোলার নামে? আইয়ো। কি লেগে? হেতের বান মারি, হেতের আবার আমার পোলারে এই উল্টে দিছে কেস। তোমার পোলার নামে? আইয়ো। বান মারে কে? বিপন। বাড়ি কোনখানে? এই বলপাড়া। তো এখন তোমরা এখানে কি লেগে আইছো? থানা আইবালা কইছে কাইলা যাই, আমরা তো বাড়িতে নাই, বাড়িতে আইয়ারে কই আইছি। Phiyaba sithaya nukhung kainwini o jwngjalno buj khlai riya karwi se tongkosong nukhung khungnwi bororokno use khlai politics thwngnani chaitok laikha amchaini kisaswk thwngkwrwng bodolni adongrok. Abo bai lengpramao klainani nangkha nini norokni Tiprasa nukhungni bororokno. Abono nugwi kwtai tamkha buini dophani bororok. Abo hai tongkhoro tabuk sanani thangkhe Tiprasarokni ari tabuk buini dophani borok liya. Tiprasani ari tabuk sak baithang dophani bororok se wngmani klai sio hwnkhe. Swngmung tabuk nini ani thani kitingjak. Bureau Report, Chini Khorang. Seleng khatiwi samung khlaimani yagulo bo samung khlainai labour rokni sakao khairokma kwrwi khe dal bidal beremni satok pitok khlaimani koksil samung. Abo haino dal bidal koksil samung tisawi tangsal diboro Devraj Bricks Industries ni bagrani mungwi Belonia thano FIR khlaikha batao samung khlainai labour rok. Batao samung khlainai labour rokni sakao satok pitok khlaimani koksil samung kasakha Devraj Bricks Industries ni bagrani mungwi. Lai thangnai talchar romwi Devraj Bricks Industries it batao samung khlainai labour rokni sakao khairokma kwrwi khe dal bidal beremni satok pitok khlaimani kasai phaimani koksil samung. Manya nangmani rang puisa. Sabrumno kolom twi khiklaiwi samung khlaimani yagulo bo rwjakya borokni manthai. Hamya chayani jorao bithi bwrai mannani kwrwi sepsap. Rang puisa mayani bagwi belai jwngjalo klaikha Devraj Bricks Industries it batao samung khlaiwi chanai joto labour rok. Abo haino dal bidal koksil samung tisawi tangsal diporo Devraj Bricks Industries ni bagrani mungwi Belonia thanao FIR khlaikha batao samung khlainai labour rok. इधर काट रहे हैं हम और 8 महीना से यहाँ पड़ा हुआ है। 8 महीने से? हाँ। ठीक से खुराकी नहीं मिलता? नहीं मिलता है। आप जो बीमार होते हैं, औषध पत्र देते हैं? उसको नहीं देता है, उसको मारपीट करता है, गाली उली देता है। कुछ नहीं मिलता? हाँ, एक टैबलेट मिलता है खाली, एक ही टैबलेट मिलता है बस। और वो भी हम लोग का एक सप्ताह पूरा दिन काम करते हैं, अगर एक दिन भी रेस्ट हो गया तो अगला मारपीट करने लग जाता है। तो ये चीज़ गलत है ना भैया। अब पेट बांध के कैसे हम लोग काम कर सकते हैं? कैसे कर सकते हैं? हम लोग कुछ खाएंगे तभी ना काम करेंगे। आप कौन सी भट्टे में काम करते हैं? हम लोग देवराज। देवराज में काम करते हैं। काज किए हैं, वो भी नहीं चढ़ाया, काम किए हैं, वो भी पैसे नहीं चढ़ाया। एक महीना रुपया नहीं दिया। नहीं, एक महीना से खुराकी हमको तो देवे नहीं करता है। मेरा जैसा बहुत प्रॉब्लम है, हम लोग भर का प्रॉब्लम नहीं है, सभी को आए हैं, सबका प्रॉब्लम है। बस दो आदमी का, तीन आदमी तुम उसके लिए मालिक के विरुद्ध में कंप्लेन किया है थाने में? हाँ, वही चलते तो कंप्लेन किए हैं। कंप्लेन किया है। हाँ, उसी का हम लोग को तकलीफ नहीं होता तो काहे कंप्लेन किए? तो हम लोग को तकलीफ हुआ। आप लोग यहाँ पर नहीं रहेंगे? नहीं रहेंगे, हम लोग जाएंगे घर, हम लोग देश चले जाएंगे। हम लोग बहुत सह लिए हैं। आप घर चले जाएंगे बोल रहे हैं तो मालिक क्या बोल रहा है? मालिक तो कुछ नहीं बोला है। मालिक जानेंगे, वो छुट्टी देते हैं, नहीं देते हैं। इनका देखिए, इनका परिवार का तबीयत खराब है, 1.5-2 महीना। वो समय से छुट्टी मांग रहे हैं, हमको नहीं दिया। छुट्टी नहीं दिया। अरे। जाने की बात जोड़ कर। हम लोग 2 दिन में घर जाना है। 2 दिन में जाएगा, जब जाएगा तो जाएगा, ठीक है, चलिए, 2 दिन में, 2 दिन में जाओ। चलिए, भट्टा में जाना चाहिए। भट्टा में जाएगा, हम लोग गाड़ी लेके आएगा तब जाएगा। गाड़ी, हम लोग गाड़ी लगाएगा तो गाड़ी, ए, रुको। गाड़ी जब आएगा, हम लोग गाड़ी लगाएगा, गाड़ी से जाएगा, आप लोग उठेगा, हम लोग भी उठेगा, पूरा पार्टी जाएगा भट्टा में। Bureau Report, Chini Khorang. Hasteni Montri Okra Biplab Kumar Deb achukthai yakarmani uklogo tamo reason tong, abono srai srai sanani wngthung hasteni lukurokno. Tangsalo haste Congress tangnogo kaisa kokthum panda ringwi abo haino sanmung tisakha haste Congress ni ojama Ashish Saha. Cha salo achomsa achukthai yakarkha hasteni Montri Okra Biplab Kumar Deb. A salo hastepha Satya Dev Narayan Aryani thani resignation bwlai yapharkha Biplab Kumar Deb. Resignation bwlai yapharmani jorao bini logio tongkha haste BJP ni probari Binod Sonkar, haste BJP ni achukphang Doctor Manik Saha tei ha kotorni montri Protima Bhumik no khobwi kubuni ojamarok. Hasteni montri okra Biplab Kumar Deb achomsa achukthai yakarmani patimungno twiwi haste gwnangwi nukjakha uphla kaphla tei kwmangmung. Phiyaba tamoni bagwi achomsa abo hai khe achukthai yakarnani nangkha, abono twi hasteni joto lukurokni khao achaikha dal bidal swngmung. Aboni yagulo o patimungno twiwi kok sisamung tisanani sep kaham mankha hasteni kebengnai bodol CPIM tei Congress bodolni adongrok. Tangsalo haste Congress tangnogo kaisa kokthum panda ringwi haste Congress ojama Ashish Saha sanmung tisakha. Hasteni montri okra Biplab Kumar Deb achukthai yakarmani uklogo tamo reason tong, abono tei srai srai hasteni lukurokno sanani wngthung hwnwi. আমাদের রাজ্যের মুখ্যমন্ত্রী বিপ্লব কুমার দেব, উনি পদত্যাগ করেছেন। আমরা এবং এই রাজ্যে জনগণ, আমরা জানতে চাই যে ওনার পদত্যাগের কারণ। ভারতীয় জাতীয় কংগ্রেসে কেন্দ্রীয় নেতৃবৃন্দরা এখানে এসেছে, ওনারা পরিষ্কারভাবে বলুন যে কী এমন ঘটনা ঘটল, কী কারণ ছিল যাকে অল্প কিছুদিন আগেও দেখলাম প্রধানমন্ত্রী ওনার মুখ্যমন্ত্রিত্বের সময়কালে উন্নয়নের জন্য প্রশংসিত করেছেন। দেশের স্বরাষ্ট্রমন্ত্রী রাজ্যে এসে ওনার মাথায় হাত রেখেছেন, আশীর্বাদ ধন্য হয়ে, যিনি 25 বছর ক্ষমতায় থাকবেন বলে রাজ্যবাসীকে আশ্বস্ত করেছিলেন। হঠাৎ করে কেন ওনাকে পদত্যাগ করার জন্য নির্দেশ প্রদান করা হয়েছে বা পদত্যাগে বাধ্য করা হয়েছে, এটা রাজ্যবাসীর তরফ থেকে আমরা ভারতীয় জাতীয় কংগ্রেস বা ত্রিপুরা প্রদেশ কংগ্রেসের পক্ষ থেকে আমরা আপনাদের মাধ্যমে জানতে চাইছি। এই রাজ্যে বিগত 4 বছরের উপরে অনৈতিক, অসাংবিধানিক, গণতন্ত্র বিরোধী বিভিন্ন কার্যকলাপ ঘটে চলেছে। রাজ্যের শুভবুদ্ধি সম্পন্ন মানুষ, বিভিন্ন রাজনৈতিক দল, এমনকি শাসক দলের মধ্যে থেকেও অনেকেই বিপ্লব দেবের অপসারণ চেয়েছে। স্বদলীয় নেতাকর্মীরা "বিপ্লব হটাও, রাজ্য বাঁচাও" এই স্লোগানও তুলেছিল, কিন্তু কেন্দ্রীয় নেতৃত্ব এতে কর্ণপাত করেনি, কোনো পদক্ষেপ গ্রহণ করেনি। এবং সবসময় আমরা লক্ষ্য করে আসছি যে বিপ্লব দেবের পাশে দেশের প্রধানমন্ত্রী থেকে শুরু করে সমস্ত বিজেপি দল সর্বভারতীয় সভাপতি থেকে শুরু করে বিভিন্ন ঘটনাবলী তাদের গোচরে যাওয়া সত্ত্বেও বিপ্লব দেবকে তারা আশীর্বাদ পুষ্ট করে রেখেছে। আজকে এই রাজ্যের কোনো মানুষ জানতে পারল না যে কি ব্যর্থতার দায়ে তাকে ক্ষমতা থেকে সরিয়ে দেওয়া হয়েছে, তাকে পদত্যাগ করতে হয়েছে, না অন্য কোনো কারণে তাকে সরিয়ে দেওয়া হয়েছে। এই বিষয়টা আমরা জানতে চাইছি। রাজ্যের প্রত্যেকটা মানুষের কাছে ভারতীয় জনতা পার্টির এটা পরিষ্কার করে বলা উচিত। Kokthum pandao Ashish Saha no karwi bo manjakha haste Congress ni achukphang Birjit Singha no khobwi Congress ni kubun ojamarok. প্রশাসনের বিষয়টা আমরা, ওরা বলছে, ওরা নতুন যেহেতু একটা কোম্পানি থাকে। Rajakhor agulini simi Pranab ni kokthum Chini Khorang. Dal bidal manwi khwnwi rokni mulaja belai morokmani patimungno sejawi tang salo CPIM Poschim Tripura Jila Committee ni saktharmung bai Rajakhor agulini laharo khlaijakha khadumani rally. Manjakha CPIM Poschim Tripura Jila Committee ni ojama Roton Das no khobwi kubun ojamarok. এখন ধোঁকাবাজ বিজেপির বিরুদ্ধে জনগণ এখন, ধোঁকাবাজ বিজেপির বিরুদ্ধে জনগণ এখন। মিস কলের চাকরির নাম করে বিজেপি প্রতারণা করেছে, বিজেপির বিরুদ্ধে জনগণ এখন। রাজ্যে প্রতিদিন আইন শৃঙ্খলার অবনতি ঘটছে, বিজেপির বিরুদ্ধে মানুষ এখন। Haste gwnangwi bangmani swkhe bangrwrwgwi phaio sabrumni nangmani dal bidal manwi khwnwini mulaja. Abo hai kheno kasamani thakya petrol, diesel tei sokjaknai gas ni mulaja. Petrol tei diesel ni mulaja sakao kasa kheno kuchugo kasao dal bidal manwi khwnwini mulaja. Jwngjalo kwlainani nangkha hasteni samung tangwi chanai tongkosong lukurok. Aboni bagwi dal bidal manwi khwnwi rokni mulaja belai morokmani patimungno sejawi tang salo CPIM Poschim Tripura Jila Committee ni saktharmung bai Rajakhor agulini laharo khlaijakha khadumani rally. Manjakha CPIM Poschim Tripura Jila Committee ni ojama Roton Das no khobwi kubun ojamarok. ভারতের কমিউনিস্ট পার্টি মার্ক্সবাদী পলিট ব্যুরো আহ্বান রেখেছে গোটা দেশে বর্তমানে কেন্দ্রের নরেন্দ্র মোদী সরকারের যে আর্থিক নীতি, এই নীতির ফলে গোটা দেশে সাধারণ মানুষের অর্থনৈতিক অবস্থা প্রচণ্ড সংকটাপন্ন। বিশেষ করে আদানি আম্বানিদের মতো কর্পোরেট যারা, তাদের স্বার্থ রক্ষাকারী অর্থনৈতিক নীতি অনুসরণের ফলে গোটা দেশের মানুষের কাজ এবং খাদ্যের যে সংকট, এটা সর্বকালীন রেকর্ড সৃষ্টি হয়েছে। এবং আমরা লক্ষ্য করছি যে গত এক বছরে শুধু আদানি 54,000 কোটি টাকার বেশি খাদ্য দ্রব্যের কারবার করে পণ্য সামগ্রীর দাম বাড়িয়ে রোজগার করেছে, মুনাফা। এটা শোষণ। এবং petrol, diesel, kerosene, রান্নার গ্যাসের দাম 70 শতাংশের বেশি বেড়েছে। খাদ্যশস্যের দাম বেড়েছে 23 শতাংশের উপরে। ভোজ্য তেলের দামও সেরকম বেড়েছে। ন্যূনতম দেখা যাচ্ছে 20 শতাংশের বেশি জিনিসপত্রের দাম বৃদ্ধির হার। শুধু তাই নয়, এমন অনেক নিত্যপণ্য আছে যেই নিত্যপণ্যের দাম ডাবল, দ্বিগুণেরও বেশি বেড়ে গেছে। কাজে আজকে আমাদের এই মিছিল দ্রব্যমূল্য বৃদ্ধির বিরুদ্ধে প্রতিবাদ, এবং এই দ্রব্যমূল্য বৃদ্ধির ফলে মানুষের খাদ্যের সংকট, মানুষের এমনি হাতে টাকা নেই, রোজগার নেই, কাজ নেই, রেগার কাজ নেই, টুয়েপের কাজ নেই, শিক্ষিত বেকারদের চাকরি নেই। বেকারি স্বাধীনতার পরে সর্বোচ্চ মাত্রায় বেড়েছে। কাজেই একদিকে কর্মহীনতা, রোজগারহীনতা, হাতে টাকা পয়সা নেই, ক্রয় ক্ষমতা নেই, টাকার মূল্য কমে গেছে। 1 ডলার 78 টাকা দিয়ে কিনতে হয় এখন, 78 টাকা লাগে 1 ডলার। এই হচ্ছে অবস্থা, সর্বনিম্ন টাকার মূল্যমান। এই যে ভয়ানক পরিস্থিতি, এই ভয়ানক পরিস্থিতির জন্য দায়ী বিজেপির নীতি। এই নীতি নয়া উদারবাদী নীতি, তার দ্বারা আক্রান্ত শ্রমিক, কৃষক, খেতমজুর সহ সাধারণ মানুষ। এর প্রতিবাদে আমরা পথে নেমেছি, প্রতিবাদ করছি। আর ত্রিপুরা রাজ্যের ক্ষেত্রে নেতা পাল্টিয়ে, নেতা পাল্টিয়ে নীতি এক রেখে কোনো অবস্থাতেই জনগণের ক্ষোভকে সামাল দেওয়া যাবে না। এই রাজ্যে গত 4 বছরের সময়ে যা হয়েছে ওদের নীতির ফলে, এটা ভয়াবহ। ফ্যাসিস্ট সুলভ সন্ত্রাস কায়েম করেছে। শুধু না, সর্বদিকে এই সরকার ভয়াবহ দুর্নীতি এবং ফ্যাসিস্ট সুলভ সন্ত্রাসের পাশাপাশি গণতন্ত্র হত্যা, অধিকারগুলো কেড়ে নেওয়া, ভোটের অধিকার কেড়ে নেওয়া, এ তো আছেই। তার সঙ্গে গোদের উপর বিষ ফোঁড়ার মতো এই দ্রব্যমূল্য আকাশ ছোঁয়া হয়েছে। কাজেই এই রাজ্যে যে বিজেপি আইপিএফটি জোট সরকার, এই জোট সরকার জনবিরোধী। কেন্দ্রের বিজেপির নেতৃত্বে এনডিএ সরকার জনবিরোধী। ওরাই বলে ডাবল ইঞ্জিনের সরকার। এই সরকারের এই ভয়াবহ অর্থনৈতিক নীতির বিরুদ্ধে, জনবিরোধী অর্থনৈতিক নীতির বিরুদ্ধে আমাদের আজকে সংগ্রাম এবং এই মিছিল। নিত্যদ্রব্যের আকাশ ছোঁয়া দাম বৃদ্ধির বিরুদ্ধে জনগণ গর্জে উঠুক। জিনিসপত্রের দাম দ্বিগুণের বেশি বৃদ্ধিকারী বিজেপি সরকারের বিরুদ্ধে। Bureau Report, Chini Khorang. Buphani nokni lakh kaiba rang tubui rwphaidi hwnwi bwkrajwk buai tei bwsai bai botok khlaijakha bisingni chichuku omoni khoroksa hamjwk. Patimungni yagulo sago dukhu manjak khe IGM sakam nogo tlangwi thangkha bono kamini lukurok. Bwkrajwk tei bwsaini yago botok khlaijagwi sago dukhu mankha khoroksa hamjwk. Bini mung Orpona Das, omor bisikni chichuku. Koktwmani bisingtwi sai mankha 2018 bisio kaijakmani Orpona Das, AD Nogorni Prosenjit Rudra Pal mungwi khoroksa borok bai. Aboni yagulo achaikha khoroksa sajla, omor bisiknwi talchuku. Kaijakmani yagulo chengkha hamjwkno satok pitok khlainani. Teisa haino hai tang salo buphani nogo lakh kaiba rang nahardi hwnwi bwkrajwk bwkra bwsai buaini yago botok khlaijakmani koktwma. Abo bai sago dukhu manjak khe IGM sakam nogo tlangwi thangkha gana gini tongnai amchaini lukurok. Hamjwk puila AD Nogor thanao thangmani bwkrajwk bwkra bwsai buaini mungwi FIR khlainani. Haiphano thanani bororok bai bwrwi thanao khlaidi hwnwi sajakma bai sakam nogo sak hammani yagulo bwrwi thanao thangwi bwkrajwk bwkra bwsai tei buaini mungwi khlainai FIR hwnwi sakha Orpona Das. বিয়ে তো হয়েছে 2018-তে, প্রথম দিকে। বিয়ের পরে 1 মাসও গেছে না, শাশুড়ির অশান্তি আরম্ভ হয়ে গেছে। আমারে লইয়া হে কোনো দিকে যাইতে পারতো না, আমার লগে ভালো করে কথা কইতে পারতো না, ইবি লইয়া শাশুড়ি খুব অশান্তি করতো। ইবি করতে করতে এরপরে হে আমার বাচ্চা পেটে আইছে, বাচ্চা হইবার আগে, বাচ্চা 3 মাসের প্রেগনেন্ট থাকতে আমি বাড়ির সমস্ত কাজ করি, তারপরেও তারার মন ভরে না। আর বাপের বাড়ির থেকে যা জিনিস টাকা পয়সা দিছে, ইটিও ভরে না। শাশুড়ি এখন কয়, তাই মেয়ের লেগে 4-5 লাখ টাকা আইনা দিতাম, মেয়েরে বাড়ি ঘর করে দিব। দিতে পারি না দেখে এত অশান্তি, শাশুড়ি মিথ্যা কথা কয়ে কয়ে আমারে সব সময় মারবো ধরবো। মানে আপনার বাবার বাড়ি থেকে টাকা এনে দিতে? হ্যাঁ। কত টাকা দাবি করছে? 4-5 লাখ টাকা ননদের বাড়ি ঘর করে দিত, ননদের লই আই করছে বাড়ি। এই বিষয়টা আপনার মা বাবারে জানাইছিলেন? জানাইছি, কিন্তু আমার মা বাবা কই তে এত টাকা দিব? বিয়ের সময় 1,13,000 টাকা দিছে, আবার গয়নাগাটি সব দিছে। আজকে কে মারধর করছে? স্বামী, ননদে আর শাশুড়ি ধরে রাখে, আর এমনিতে তো অত্যাচার করে ওই ডেইলি ডেইলি। কয়জনে মারছে? তিনজনে। স্বামী, শাশুড়ি আর? ননদ। শ্বশুরও এরকম, শ্বশুর পর্যন্ত মারে আমারে, মারতে আয়, মারে। আর বিশ্রী ভাষা ব্যবহার তো করে ওই। তারপরে বাচ্চা পাবজি খেলবো, সারাটা দিন পাবজি খেলবো, একটু কথাও বলতে পারে না। তারপরে আবার যাই বন্ধু বান্ধবের লগে অস্ত্র হইয়া খাইয়া টাইয়া রাত্র 12টা 1টার সময় আইয়া মেয়েটারে যদি ঘুম পাতাই তখন আবার উঠাই লাগবে, একটু স্কুলেও পাঠাতে পারে না। এই কি বিয়ের পর থেকে এরকম করতো? হ্যাঁ। কত বছর আগে বিয়ে হয়েছে? 2018-তে বিয়ে হয়েছে, 5 বছর চলতেছে। ছেলে মেয়ে আছে কি আপনার? একটা মেয়ে আছে, 2 বছর 9 মাস বয়স। পুলিশে জানাইছেন না বিষয়টা? হ্যাঁ, হ্যাঁ। পুলিশে? হ্যাঁ। জানাইছে। কারোর বিরুদ্ধে কেস করছে? কোনো কেস হচ্ছে না, আমারে কইছে ডাক্তার দেখাইলে আর। কোন থানাতে গেছিল? আমি প্রথমে এডি নগর থানাতে গেছি, হ্যাঁ, ঠিক আছে। ওখান কইছে এখানে আয়া রিপোর্ট লইয়া উমেন্স থানাত যাওয়া হবে। স্বামীর নাম কি? প্রসেনজিৎ রুদ্রপাল। শাশুড়ি? মিনতি রুদ্রপাল। আর ননদের? পিঙ্কি রুদ্রপাল। আপনার নাম কি? অপর্ণা দাস। বাড়ি কোন জায়গায়? মধ্যপ্রতাপগড় জুয়েলস। কার কার বিরুদ্ধে মামলা করবেন? সবাই তো, তারা শুধু চারজন আছে, চারজনেই এক ইয়ে, আর আমি হইছি আলাদা, আমি একলা কি করবো? এখন যে মামলা করবে, মানে কতজনের বিরুদ্ধে করবে? সবাই তো এরকম ইয়ে অত্যাচার করে, আমি সবার কথাই বলতাম স্যার। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। How do you want to learn in life? Closed inside the four walls, thinking numbers and noting down words? Well, it can be. Or is it finding possibilities? Looking deep into your dreams, taking small steps every day, experiencing what you read. It's altogether being a different breed. You learn with fun. That's what you want in the longer run, right? Living life the way you want, learning from the best. You can never be bored. You just can't. So when we say, "How do you want to learn?" we just want you to leave no tables unturned. 'Cause we know you can learn anyhow and anywhere in life. But the best way to learn is here. ICFAI University Tripura. Life is here. Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Tangsalo Buddha Jayanti salno rwgwi luachijak 2566 Buddha Purnima pandao narwai motom wngwi manjakha hasteni kwcham montri okra Biplab Kumar Deb. Benubon Buddha Vihara mondiro luachijak o pandao manjakha montri Manoj Kanti Debno khobwi kubun ojamarok. Abo hai swkangjak dot com tei internet ni jora bo swkal mwtai tei ochai montro ni tiyari o kwlwgwi uphla kaphla chalaijak Sabrum thana ni Harbatoli ADC village ni bisingo khopjaknai Balipara amchaini lukurok. Bemar hamya manjagwi thwimani patimungo montro rwui bwtharo hwnwi Bipin Tripura ni nukhungni bororokno botok khlaimani logi logi kamini tikhlai rohorkha. Seleng khatiui samung khlaimani yagulo bo samung khlainai labour rokni sakao khairokma kwrwi khe dal bidal beremni satok pitok khlaimani koksil samung. Abo haino dalbidal koksil samung tisawi tangsal tiboro Devraj Bricks Industries ni bagrani mungwi Belonia thanao FIR khlaikha batao samung khlainai labour rok. Hasteni montri okra Biplab Kumar Deb achukthai yakarmani uklogo tamo reason tong, abono srai srai sanani wngthung hasteni lukurokno. Tangsalo haste Congress tangnogo kaisa kokthum panda ringwi abo haino sanmung tisakha haste Congress ni ojama Ashish Saha. Dalbidal manwi khwnwirokni mulaja belai morokmani patimungno sejawi tangsalo CPIM Poschim Tripura Jila Committee ni saktharmung bai Rajakho Oglini laharo khlaijakha kharumani rally. Manjakha CPIM Poschim Tripura Jila Committee ni ojama Roton Das no khobwi kubun ojamarok. Buphani nokni lakh kaiba rang tubui rwphaidi hwnwi bwkrajwk buai tei bwsai bai botok khlaijakha bisingni chichuku omoni khoroksa hamjwk. Patimungni yagulo sago dukhu manjak khe IGM sakam nogo tlangwi thangkha bono kamini lukurok. Tabuk koktwma sukrubwi. Tangsalo Tripura Government Ayurvedic Doctors Association tei RSS ni Matabari khondoni tei Maharani Vivekananda bedekni luajimung bai Radha Krishna Ashram o khlaijakha kaisa mega health camp. A salo khorok 16 doctor tei kaibrwi pathology ni bwkhaktwi amchaini lukurokno rwjakha sakhamni sep. Vivekananda Seva Ness tei Rashtriya Seva Bharatiya ni bisingtwi Udaipur ni Maharani Hati o Tripura Government Ayurvedic Doctors Association ni luajimung bai Radha Krishna Ashram o khlaijakha Mega Ayurvedic Health Camp and Free Blood Test. A salo Mega Health Camp o manjakha Gumti jilani tangphang Dipankar Saha, jilani khondo Seva Shankar Majumdar tei intellectual Rupam Bhattacharya tei Doctor Budayan Mukherjee akosong. A salo kok sana thangwi Doctor Budayan Mukherjee sakha, tinini health camp o Maharani amchaini joto SC ST rokno khlaijakha health check up. Abagwi kwbangma bororokno o sep kahamno nakha hwnwi sakha. Tei abono karwibo teibo sakha, kami amchaini kwbangma kwrwi nukhungni bororok jorao sak naijakmayani bagwi dalbidal bemar manjaknani nango. Abono uansugwino tini Maharani amchaio mega health camp khlaijakha hwnwi sakha. Tangsal phungni damchukuni simi chengjakmani health camp. A salo Agartala tei Udaipurni bebagwi 16 doctor, kaibrwi pathologist bai khlaijakha health camp. Puila blood test, health check up, aboni yagulo magwnang bakjakha Ayurvedic bithi. A salo bebagwi 800 bororok sep kaham nakha hwnwi sakha health camp o manjaknai ojamarok. Government Ayurvedic doctors association, যেটা বিবেকানন্দ বিচার মঞ্চের একটা ইউনিট, এবং তার সাথে রাষ্ট্রীয় স্বয়ংসেবক সংঘ, রাষ্ট্রীয় সেবা ন্যাস, সেবা ভারতী, তাদের উদ্যোগে আজকে মহারানীতে এই আশ্রমে একটা আয়ুর্বেদিক চিকিৎসা হেলথ ক্যাম্প চলছে। ঠিক আছে, এখানে অনেক মানুষ অলরেডি আমরা দেখে ফেলেছি। এখানে বিনামূল্যে ঔষধ প্রদান করা হচ্ছে, বিভিন্ন ধরনের আয়ুর্বেদিক ঔষধ প্রদান করা হচ্ছে এবং তার সাথে অনেক ধরনের রক্ত পরীক্ষারও ব্যবস্থা এখানে করা হয়েছে। তো এখনও পর্যন্ত প্রায় শখানেক মতো রুগী উপস্থিত হয়েছেন এবং আরও রুগী এখানে আসবেন, এটা আমরা বুঝতে পারছি বা আমাদের একটা ধারণা তৈরি হয়েছে। এর জন্য আমি আমাদের মানে যারা সেবা ভারতী, মানে সেবা ন্যাসের যারা উদ্যোক্তা, তাদের আমি ধন্যবাদ জানাচ্ছি আমাদের ত্রিপুরা গভর্নমেন্ট আয়ুর্বেদিক ডক্টরস অ্যাসোসিয়েশনের পক্ষ থেকে, যে আমাদের এত সুন্দর একটা জায়গা ওনারা তৈরি করে দিয়েছেন, যাতে মানুষেরকে আমরা পরিষেবা দিতে পারছি। Bureau Report, Chini Khorang. Tangsalo MDC Ananto Debbarmani yaktwi phiyogwi rwjakha Khowai hangkhorni Tipra Mothani Asrambari Regional Party Office ni doglam. Manjakha ADC ni kwcham CEM Sridham Debbarma tei TWF ni Working President Swapna Debbarma. Khowai hangkhorni Bachaibari hatio Tipra Motha Asrambari Regional tangno kwtal phiyogwi rwkha TTAADC ni MDC Ananto Debbarma. Manjakha kwcham CEM Sridham Debbarma tei TWF Working President Swapna Debbarma no karwibo manjakha YTF tei TWF ni tangphang tei ojamarok. Pandao kok sana thangwi MDC Ananta Debbarma sakha. Munda. धोनी के भाई बोल रहे, ओए, लाथाबारी में, लाथाबारी में धोनी के कपड़ा दे है ना, मंत्री महोदय। तो धोनी के भाई बोल रहे, इठू बसाईबारी, पश्चिम बसाईबारी, पूर्व बसाईबारी नहीं दे है कपड़ा। हमने सारी देवे लगे तो बात कर रहे ना मैंने। তো তহনিকে দেলই তো মই কাপড়া। তো এখন পূর্ব বাসাইবাড়ি আহে আর বেহলাবাড়ি, পশ্চিম বেহলাবাড়ি, পূর্ব বেহলাবাড়ি। আর ওপারে হে বন বাজার। তহনিকে যেতনা আদমি আহে না, আজ 25 বছর হলোই সিপিএম हमनी के सरकार का है, लेकिन तोहनी के कोनो नहीं दे है। हमनी 1 বছর হলো हमनी के सरकार, महाराज के सरकार। এখন हमनी चाहेला मोर 23টা गांव में जितने तोहनी के आदमी है, हम वही कपड़ा देबो। और हमनी के आदमी तो सुता पा है, तोहनी तो सुता नहीं पा है। हे लगे तोहनी के, हमनी के 2023, तोहनी के आदमी वोटर आहे 6000। तो तोहनी के विश्वास करला, तोहनी के मैं विश्वास करला, तोहनी बेटी सुआ और बेटा सुआ, सब तोहनी बुझ के हमनी के पार्टी के तिपरा मोथा को, महाराज को, महाराज एक ही चाहे। जो उठो, महाराज बोला, हम 8 महीना तुम लोग हमको सपोर्ट करो। वो आज 8 महीने के लिए तोहनी के जितने आदमी है एखान, तोहनी बोलबे, घर जाई तो गुटिया मार के बोलबे, "এই, এবার লাল কাল খতম হবি, এবং কংগ্রেসও খতম হবি, বিজেপি খতম হবি।" তো কাকে দেবি? তিপ্রা মথাকে। তিপ্রা মথাকে দেবি হলে तोहनी के मुक्ति होई। महाराज के चावे बोला যে हमनी तिपरा मोथा का যদি দেবি, গ্রেটার ত্রিপুরাল্যান্ড महाराज का सपना है, ওই স্বপ্নকে तोहनी जीते लगी, तोहनी के মই बोल रहा है, तोहनी सब आदमी तिपरा मोथा महाराज का सपोर्ट করবে। তেই যত তখন Ekta committee khaiyana, abo awareness khainani sujug manana, bujiwa. Khwaini simi Biplobni kokthum chini khorang. Phatar hasteo samung khlaina thangwi tei kiphilwi sokphailiya Rajnagar RD blockni Ekenpur Tebaria amchaini Suman Miya mungwi khoroksa sikla. Bupha Abdul Miya bwslano phirogwi mannani chaitokmungo Rajnagar Piyarbari thanao khlaikha missing diary. Aboni yagulobo thanani ojamarok mungsa saktarmung nahaiya hwnwi bwkha baijakha bupha. Paithago mungsa lama nuhurjakya wngwi bwslano phirogwi tubunani bagwi teisa police ojamarokni tei hasteni montrini thani sanmung tisakha Abdul Miya. Kwmajak bwslano rutugwi manliya khoroksa bupha. Bwslano nogo phirogwi manna bagwi Rajnagar Piyarbari thanao missing diary khlaimani. Haiphano missing diary khlaimani yagulo bo thanani bororok mungsa saktarmung nahaiya hwnwi thanani OC ni sakao kasaka koksilchamung. Koktwmani bisingtwi sai mankha, Rajnagar RD blockni Ekinpur Tebaria amchaini taldok swkang Mizoramo samung khlaina thangmani Abdul Miyani bwsla Suman Miya. Aboni yagulo khoroknwi sikla Nagalandni Amarpuro samungni bagwi phainai borok bai thangmani Nagalando samung khlaina bagwi. 3rd May talni simi khe Suman Miyani mobile switch off wngma bai nukhungni bororok bwsla bai kwrwngwi manliya wngmani koktwma. Kwbangma chaitokmung bai bwsla bai kwrwngna bagwi lama rutukmani yagulo bo kwrwngwi manliya. Abo bai uanajagwi thanao missing diary khlaimani yagulo police mungsa saktarmung nahaiya hwnwi bupha Abdul Miya bwkha baijagwi tongmani. Abo hai jorano khoroknwi siklani bisingo khoroksa Suman Miyani buphano phone khlai sahormani. Suman kaisa patimungo kwlaiwi sak hamya Dimapur sakamnogo kwlaijak hwnwi. Bupha Suman bai kok saridi hwnwi sama bai mungsa sayawi phone tonwi rwmani koktwma. Aphuruni simi bupha uansukha, Nagalandni khoroknwi sikla bwslano mungsa mungsa khlaikha hwnwi. Paithago police ojamarok tei hasteni montrini thani samung tisakha, bwslano teisa nogo tubui phaina bagwi. আমার নাম ইব্রাহিম মিয়া। বাড়ি কোন জায়গায়? একিনপুর তেবাড়িয়া, একিনপুর পঞ্চায়েত। কোন জায়গায়? একিনপুর পঞ্চায়েত। কি হয়েছে? আমার ছেলে একটা প্রথম বাড়িতে গেছে কাজ করবো বলে। তো তখন কাজ করি বা আগরতলা। তো আগরতলা কাজ করে এখনো এই বাইরের পোলাপান আসামের চার পাঁচজন ছেলে, তারা অমরপুর কাজ করতো। সেখান থেকে আগরতলা আসে, আইয়া তারে নিয়ে ছেলে, চার পাঁচজন ছেলের বাড়ি কোন জায়গায়? এই আসামে, মিজোরামে এদিক করছে। আচ্ছা। তারে নিয়ে গেছে। জিজ্ঞেসে, "তুই কাম করবি?" তো আমি তারা বাড়ি কোন জায়গা? তারা কইতে আছে মিজোরামে। আপনারা কি লোকাল? না, না, আমরা তো স্থানীয় খোলাড়া আমার। আর হেডি তো বাইরে, হ্যাঁ। আসামে কইছে বাড়ি, কইয়া নিছে তারে। হ্যাঁ। তো কইছে, "আমি আমু কেমনে?" তো আমি তোরে আবার আইনা দিয়া যামু। এই কথা কইয়া তারে সঙ্গে লইয়া গেছে, 8 মাস চলে। এবার 8 মাসের ভিতর কোনো বেতন টেতনও দেয় নাই। আর এমনি খবর খবর দিয়ে গেলে তিন চারটা ছেলে তার লগে আছে, কাজ করে, ভালো আছে, আপনারা চিন্তা করেন না, এই সেই কইছে। এরপরে ঈদ হইছে 3 তারিখে, 4 তারিখে কথা কইছে, 5 তারিখ থেকে আর তার ফোন বন্ধ। দেখলাম তোর ফোন কিতা হইছে? কয়, রাত্রে আমরা পাঁচজন ঘুমাইছি একসাথে, চারজনে মোবাইল দিছে, আমারটা নিয়ে লয়ে গেছে গিয়া নাই। আপনার ছেলের নাম কি? সুমন মিয়া। কোন জায়গায় কাজ করতে গেছিল? তে মিজোরামে কাম করছে কইছে, মিজোরামে কয়লা খনি টনি কইছে। মিজোরামের কয়লা খনিতে কাজ করে কইছে। হ্যাঁ, তারপর যে গেলাম, তো তুই এখন কই আছো? তো আমার তো মোবাইল লয়ে গেছি, আরেকজনের মোবাইলটা কথা কইছি, আমি বাড়ি চলে এলাম। কবে আবি? তো আমি 4-5 তারিখে আসবো। রেলওয়ে স্টেশন বইছে, এখান থেকে, এরপরে থেকে তার কোনো আর খোঁজ খবর না। 6 তারিখ, 7 তারিখ, 8 তারিখ বাস আইছি। এরপরে পোলারে ফোন করলাম যে, "ভাই, তোরা যে আমার ছেলেরে নিছত, কখন থেকে নিছত?" বা আগরতলা থেকে নিছত। কি কইয়া নিছত? বা কাজ করবো কইছে। তো কাজ করবো, তে তো এসব জায়গা চিনে না, তো কিভাবে আইবে? বা আমরা নিয়ে আইনা দিয়া যাবো, আমরা সাথে কাজ করে, আপনি চিন্তা করেন না। ছেলেটির নাম জানেন নি? ছেলেটির নাম কইছে না, একটার নাম কইছে, আর সঠিক মনে হয় না। এটি, ছেলেটি হইলো মুসলিম, আর নাম দিছে বিকাশ একটার। একটা 31 না 20 নাম্বার, নাম্বারটিও আছে। এরপরে কোন এটা দিলে কয় কিতা কয়, হ্যাঁ, সুখসাগর অ্যাক্সিডেন্ট হইছে গাড়ির, এগুলো তো হেগুলো বাইরে হেলা দিছে, আমার মামা ঠিকাদার, হ্যাঁ, কাজ করায়, হ্যাঁ, নিয়ে ডিমাপুর ভর্তি করছে। তো ভর্তি মানে আপনারা ফোন করলে এসব কথা আমরা ফোন করলে ওই ছেলেটি এই কথা কয়। আচ্ছা। এরপরে কইলাম, "ঠিক আছে ভাই, একটু হাসপাতাল তুই যাবি নি?" কয়, "আমার এখান থেকে, এই, আমরা এখন যেখানে থাকি, এখান থেকে যাইতে হলে রেলে 3-4 ঘন্টা লাগে।" আচ্ছা, এই ব্যাপারে কার কার কাছে দ্বারস্থ হয়েছিলেন? এই ব্যাপারে আমরা প্রথম আইছি রাজনগর থানাতে। আইয়া এফআইআর দিছি, অ্যাপ্লিকেশন দিছে, তারা কয় যে, এই, আমরা কিতা কই বুঝিনি, কিন্তু কন না। কয় এটা তো দিতে হয় মিজোরামে, যেখানে গন্ডগোল হয়েছে, পাওয়া যাইতেছে না এখানে। তো আমি তো, "স্যার, আমরা তো এখানে যাওয়ার মতো সাধ্য নাই, গরিব মানুষ, এতটুকু যাইতাম না। আপনারা থানা থেকে যদি সাহায্য করে এটা খোঁজখবর করেন, তাহলে আমার তো একটু এই সুবিধা হয়।" তো কয়, "ঠিক আছে, আমরা রিসিভ কপি দিতাম না, এটা রাখো, এটা আমরা দিয়া যাও আমরা কাছে, আমরা খবর পাইলে।" থানাতে এই মিসিং ডায়েরি করছেন? কালকে দিছি। কালকে দিছেন? হ্যাঁ, এতদিন আপনারা আমরা এই খবর টবর লইছি, পাইনি। এই যে তার না কোনো খবরে পাই না, ওই ছেলেটিও ফোন করলে ফোন রিসিভ করে না, আরো গালাগালি করে, করলে বাইসেস। এই থানাতে এই এফআইআরটা দিছি, এক কপি জেরক্স করে দিছি, আবার এটাও দিছি। এই ছেলেটি লগে লগে গেছে, এই দিয়ে দিছি, আমরা ওয়ার্কশপে বার ফিরা এরারে দিছি, থানাতেও তো দিছি একটা। এরপরে তারা কিছুদিন আগে কইছিল এই জিনিসটা হয়েছে কয়লা খনির মধ্যে, তো বিক্রি করতো, আমরা এখানে আনতে কইছি ত্রিপুরাতে। আমি কইছি, "না, এটা তো অবৈধ জিনিস, আমাদের দেশে আনিও না, তোমরা দেশে পারলে তোমরা বিক্রি করো।" আমি দমখাই দমখাই দিছি রে, আমার কাছে আর 1 মাস ফোন করে না ছেলে। কে আনতে কইছে? ওই ছেলেটি, এই আমার ছেলে। আপনার ছেলেরে কইছে এইগুলো আনতে? হ্যাঁ, কয়, "তুই তো চিনস তোরা দেশ, লয়ে গেলে বা আইয়া নিতে পারবি না।" তা আমার কাছে, "বাবা, এরম এরম কথা।" আমি কই, "না, না, না, খবরদার, আমরা দেশে এটি ভাড়া যাইতো না, এটি কি আমরাও চিনি না, আইস না এখানে, তুই খালি আই কর।" আচ্ছা, থানা কি কইছে? রাজনগর পিয়ারবাড়ি থানা কি কইছে? তারা এই কইছে, তারা কইতেছে যে খবর পাইলে আপনারা কইব। আর নাহলে মিজোরাম। আর নাহলে মিজোরামে ওই ইয়া, থানার মধ্যে এফআইআরটা দেন। আমি তো, আমরা তো এতটুকু যাইতে পারতাম না। আপনারা দিছি, আমরা খবর খবর করি। তো কইছে, আচ্ছা, আমরা খবর পাইয়া জানা মনে হয় যে দূরে কথা। আর আমরা রিসিভ কোনো কিছু দেয়নি। এইগুলো। Bureau Report, Chini Khorang. Tini ni koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi nai tongdi Chini Khorang.